ఫ్రిడ్జ్ లో పెట్టు. నేను ఇప్పుడే తింటామ్మా. ఇది నా చాక్లెట్. ఎవరు నా చాక్లెట్ తినకూడదు. సరే. అమ్మా, నా చాక్లెట్ కనపడట్లేదు. అవునా? సరిగా చూసావా దివ్య? చూసాను. నువ్వేమన్నా తిన్నావా? గుర్తించుకో. తినలేదు. అడుగు అక్షర, అడుగు. నువ్వే కదా నా చాక్లెట్ తీసింది. శ్రీహాన్స్, దివ్య చాక్లెట్ తీసుకున్నాను. లేదమ్మా, నేను తీసుకోలేదు. అక్షర, డాడీ వచ్చినట్టున్నారు, చూడు నాన్న. డాడీ, నా చాక్లెట్ పోయింది. చాక్లెట్ పోయిందా? ఎలా పోయిందమ్మా? హంచ్ నువ్వు అని తీసావా? నిజం చెప్పు. తినలేదా? ఓకే, ఐ థింక్ ఇట్స్ టైమ్ వి హోల్డ్ ఏ ఫ్యామిలీ కోర్ట్. ఓకేనా? The court now is in session. The case is the missing chocolate. Let the truth come out with respect and fairness. Yes. ద మిస్సింగ్ చాక్లెట్ కేసులో విక్టిమ్ అని దివ్యాక్షర నేను కొన్ని క్వశ్చన్స్ అడగలను. You may proceed. Please. Divyakshara. బోన్లోకి వచ్చి నిలబడండి. దివ్యాక్షర, భగవద్గీత మీద ప్రమాణం చేసి అంతా నిజమే చెప్తారు. అబద్ధం చెప్పు. దివ్యాక్షర, చాక్లెట్ ఎవరు తెచ్చారు? మా అమ్మ. చాక్లెట్ నీకు అన్నయ్యకి ఇద్దరికి ఇచ్చారా? ఇచ్చారు. ఇద్దరు తినలేదా చాక్లెట్? నేను ఫ్రిడ్జ్లో పెట్టుకొని డిన్నర్ తర్వాత తింటాను అన్నాను. మా అమ్మకి చెప్పాను. మళ్ళీ మరి ఎప్పుడు చూసారు చాక్లెట్ చివరిగా? ఫ్రిడ్జ్లో చూసాను. కనపడలేదా? కనపడలేదు. ఎవరు తీశారనుకుంటున్నారు? మొన్నే శ్రీహంష్. ఎందుకు అన్నయ్య తీశారనుకుంటున్నారు? ఎందుకంటే మా అన్నయ్యకి స్వీట్స్ ఉంటే ఇస్తుంది, అందుకనే తీసాడనుకుంటున్నాను. దివ్యాక్షర, నువ్వు ఇంకెళ్ళచ్చు. యువర్ ఆనర్, అక్యూజ్డ్ అయిన శ్రీహర్ష్ నేను కొన్ని క్వశ్చన్స్ అడగాలి. Okay, you may proceed. Srihansh. భగవద్గీత మీద ప్రమాణం చేసి అంతా నిజమే చెప్తాను. అబద్ధం చెప్పాను. మీ పేరు? శ్రీహంష్. దివ్య తెలుసా మీకు? నాకు తెలుసు, తను నా చెల్లి. దివ్య చాక్లెట్ పోయింది అంట, మీకు తెలుసా? నాకు తెలుసు, తను చెప్పింది. కానీ డిన్నర్లో ఏం జరిగిందో నాకు తెలియదు. అసలు ఏం జరిగింది ఆ రోజు? ఆ రోజు మా అమ్మ నాకు మా చెల్లికి చాక్లెట్స్ ఇచ్చింది. నేను అప్పుడే తినేసాను. మా చెల్లి ఫ్రిడ్జ్లో పెట్టుకుంది. ఎన్నింటికి ఇచ్చారు మీ అమ్మ చాక్లెట్స్ మీకు? 6 o'clockకి. మీరు డిన్నర్ చేశారా? చేసాను. ఎన్నింటికి చేశారు? 8 o'clockకి. ఏం చేశారు డిన్నర్? పప్పు తిన్నాను. శ్రీహాన్స్, డిన్నర్ చేశాక చేతులు పడుకుంటావా? మరి 6 o'clockకి నువ్వు చాక్లెట్ తినేసా, 8 o'clockకి డిన్నర్ చేశాక హ్యాండ్ వాష్ చేసుకున్నావు, అవునా? హ్యాండ్ వాష్ చేసుకున్నాక మరి నీ చేతికి చాక్లెట్ ఎలా వచ్చింది? అంటే చాక్లెట్ నువ్వు తిన్నావా? నేను చాక్లెట్ తిన్నాను. ఎందుకు తిన్నావు? నాకు చాక్లెట్ అంటే ఇష్టం. సరే శ్రీహాన్స్, నీకు చాక్లెట్ తిన్నావు కదా, దాన్ని నేను ఎవిడెన్స్గా తీసుకుంటాను. యువర్ ఆనర్, శ్రీహాన్స్ చాక్లెట్ తిన్నట్టుగా ఎవిడెన్స్ నేను ప్రజెంట్ చేస్తాను. I rest my case, Your Honor. Nana, Srihansh, try to control yourself. No.
కామ్ యువర్ సెల్ఫ్. తప్పు ఒప్పుకుంటున్నావా? తప్పుకుంటున్నాను. నువ్వు ఈ కోర్టుకి ఏమైనా చెప్పాలనుకుంటున్నావా? నా చెల్లికి సారీ చెప్పాలి అనుకుంటున్నాను. చెప్పు. సిస్టర్ సారీ. Come here, Nana. Okay, now I pronounce the verdict of the missing chocolate case. The verdict is no punishment but a promise. Okay? A promise not to take things from Divya without permission. Okay? Okay. So, house has rules. Similarly, society will have law. Okay? Just like how you should not break rules in the house, you should not break law in the society. If you break the law, it is punishable by law. Okay, by punishable by court. Without taking permission from anybody, if you take anything, it is considered as theft. Okay na? ఎంత ఇష్టమున్నా ఎంత ఆకలి వేసినా సరే మనకి తెలియకూడదు. అర్థమైందా? గుడ్ గుడ్.